So guys, today I am going to discuss about system of variable mass. Ivala manam system of variable mass gurinchi telusukundam. A system in which the total mass m remains constant. Such systems are called isolated systems. A system lo aithe total mass m remains constant ga untundo aa systems ni manam isolated systems ani antam. But sometimes the mass may be changing with time. Kani konnisarlu time ki anugunanga mass anedi change avutu vastundi. Either the mass enter into the system or leave from the system. Mass entering into the system is taken as positive and leaving from the system is taken as negative along with the time. If the mass of the system varies with the time, then it is called variable mass system. So టైం కి అనుగుణంగా సిస్టమ్ యొక్క మాస్ వ్యారీ అవుతూ వస్తే అటువంటి సిస్టమ్స్ నే మనం వేరియబుల్ మాస్ సిస్టమ్స్ అంటాం. ఫర్ ఎగ్జాంపుల్ రాకెట్ కన్సిస్ట్ ఆఫ్ ఎ ఫ్యూయల్ చాంబర్ ఇన్ విచ్ ఫ్యూయల్ ఈజ్ స్టోర్డ్. వెన్ ద ఫ్యూయల్ ఈజ్ బంట్ ద కంబషన్ గ్యాసెస్ ఆర్ అలౌడ్ టు ఎస్కేప్ త్రూ ఎ నారో నాజిల్. సో ఎప్పుడైతే ఇంధనం మండుతుందో ఆ దహన వాయువులన్నీ కూడా ఒక నారో నాజిల్ గుండా బయటికి వెళ్ళడానికి ప్రయత్నిస్తాయి. Due to high pressure in the combustion chamber, the gases are escaped from it with very high exhaust velocities. So combustion chamber lo pressure ekku avadam valla aa expel ayye gases anni kuda very high exhaust velocities tho bayatiki velthuntai. So they impact large momentum to the rocket. Ee high pressure anta kuda rocket yokka momentum meeda prabhavam chuputhundi. As a result, the rocket moves in a direction opposite to the direction of escape of gases. దీని ఫలితంగా మనకు ఎస్కేప్ గ్యాసెస్ కి వ్యతిరేక దిశలో రాకెట్ యొక్క మూమెంట్ ఉంటుంది. Consider a system of mass m whose center of mass is moving with velocity v as seen from particular reference at any instant t as shown in the figure. Right? ఒక సిస్టమ్ యొక్క మాస్ m గాను దాని యొక్క సెంటర్ ఆఫ్ మాస్ v వెలాసిటీతో మూవ్ అవుతుంది అట్ ఎనీ ఇన్స్టెంట్ t వద్ద అన్నప్పుడు ఆ యొక్క చిత్రాన్ని మనం ఈ విధంగా రిప్రజెంట్ చేయొచ్చు. అట్ లాటర్ ఇన్స్టెంట్ t ప్లస్ డెల్టా t ద మాస్ డెల్టా m హ్యాస్ బీన్ ఎజెక్టెడ్ ఫ్రమ్ ద సిస్టమ్ హూ సెంటర్ ఆఫ్ మాస్ ఈజ్ మూవింగ్ విత్ వెలాసిటీ u యాజ్ సీన్ బై అన్ అబ్జర్వర్. దీని తర్వాత t ప్లస్ డెల్టా t ఇన్స్టెంట్ వద్ద కొంత మాస్ అనేది సిస్టమ్ నుండి ఎజెక్ట్ అయిపోయింది. సో ఆ మాస్ ఏంటంటే డెల్టా ఎం. సో హూ సెంటర్ ఆఫ్ మాస్ ఈస్ మూవింగ్ విత్ వెలాసిటీ యు అన్నాము. దీని యొక్క వెలాసిటీ యు గా తీసుకున్నాము. నౌ ద సిస్టమ్ మాస్ ఈస్ రెడ్యూస్డ్ టు ఎం మైనస్ డెల్టా ఎం. వై? ఎందుకంటే చూడండి, డెల్టా ఎం అనే మాస్ ఎజెక్ట్ అయిపోయింది. సో టోటల్ మాస్ ఎం లో నుంచి డెల్టా ఎం మాస్ తీసేయాలి. సో అందుకని ఈ విధంగా రిప్రజెంట్ చేశాను. And the velocity v of the center of the mass of the system is changed to v plus delta v. Why? Because manam indaku munde cheppukunnamu enta force tho aithe expelled gases bayatiki vastayo anta force tho rocket yokka movement untundani. So ee vidhanga velocity lo increment vachindi. So mass kontha eject avadam valla mass lo decrement anedi manaki ikkada kanapadindi. This system representing a motion like of a rocket. Such kinds of problems may be solved by applying Newton's second law to the combination of two masses, that is the mass m minus delta m and the ejected mass delta m. Here it should be remembered that Newton's second law cannot be applied separately to the mass m minus delta m alone or the mass delta m. సో రెండింటి యొక్క మాస్ మనం కన్సిడర్ చేస్తేనే న్యూటన్ సెకండ్ లా ని ఉపయోగించి మనం ఈ రకమైన ప్రాబ్లమ్స్ ని సాల్వేషన్ చేయొచ్చు. ఫ్రమ్ న్యూటన్ సెకండ్ లా, ఎఫ్ ఎక్స్టర్నల్ ఈజ్ ఈక్వల్ టు డిపి బై డిటి. న్యూటన్ సెకండ్ లా నుంచి మనం ఇది రాసుకోవచ్చు, ఫోర్స్ ఈజ్ ఈక్వల్ టు రేట్ ఆఫ్ చేంజ్ ఆఫ్ మూమెంటమ్ డిపి బై డిటి. ఫర్ స్మాల్ ఇంటర్వెల్ ఆఫ్ టైమ్ వీ కెన్ రైట్ ఎఫ్ ఎక్స్టర్నల్ ఈజ్ ఈక్వల్ టు డెల్టా పి బై డెల్టా టి. దీన్ని మళ్ళీ మనం పిఎఫ్ మైనస్ పిఐ బై డెల్టా టీగా రాసుకోవచ్చు, వేర్ పిఎఫ్ ఈజ్ ద ఫైనల్ మూమెంటమ్ ఆఫ్ ద సిస్టమ్ అండ్ పిఐ ఈజ్ ద ఇనిషియల్ మూమెంటమ్ ఆఫ్ ద సిస్టమ్. సో వాట్ ఈస్ ద ఫైనల్ మూమెంటమ్ హియర్? పిఎఫ్ ఈజ్ ఈక్వల్ టు ఎం మైనస్ డెల్టా ఎం ఇంటూ వి ప్లస్ డెల్టా వి ప్లస్ ఎజెక్టెడ్ మాస్ కూడా మనం కన్సిడర్ చేయాలి. కాబట్టి సో డెల్టా ఎం ఇంటూ యు. నౌ ద ఇనిషియల్ మూమెంటమ్ హియర్, సో పిఐ ఈజ్ ఈక్వల్ టు
mv. So now the final momentum value and the initial momentum value we can substitute here, and we get F external force is equal to Pf minus Pi by delta t is equal to, we have the value m minus delta m v plus delta v plus delta m u minus Pi initial momentum mv by delta t. ఇప్పుడు మనం సాల్వేషన్ చేస్తే ఎంవి ఎంవి క్యాన్సిల్ అవుతాయి, ద రిమైనింగ్ టర్మ్స్ మనం ఇలా రాయొచ్చు, ఎం డెల్టా వి బై డెల్టా టి మైనస్ వి డెల్టా ఎం బై డెల్టా టి మైనస్ డెల్టా వి డెల్టా ఎం బై డెల్టా టి ప్లస్ యు డెల్టా ఎం బై డెల్టా టి. ఇఫ్ డెల్టా టి అప్రోచెస్ టు జీరో, ద కాన్ఫిగరేషన్ ఆఫ్ ది రైట్ హ్యాండ్ సైడ్ ఫిగర్ will become the left hand side, right? Since there is a decrease in the mass with the time, delta m by delta t is replaced by minus dm by dt. Finally, delta v goes to zero as delta t approaches to zero, right? So now this equation will become F external force is equal to m dv by dt. సో డెల్టా ఎం బై డెల్టా ప్లేస్లో మైనస్ డిఎం బై డిటి రాసుకోవాలి. సో మైనస్ ఉంది ఇక్కడ ఆల్రెడీ, సో ప్లస్ వి డిఎం బై డిటి, ఇది జీరో అవుతుంది. సో డెల్టా ఎం బై డెల్టా టి ప్లేస్లో మైనస్ డిఎం బై డిటి రాయాలి కాబట్టి సో మైనస్ అవుతుంది, మైనస్ యు డిఎం బై డిటి. ఇది మనకు డిఫరెన్షియల్ ఈక్వేషన్స్లో యువి మెథడ్ లాగా ఉంది. సో యు డివి బై డిఎక్స్ వి డియు బై డిఎక్స్ అన్నట్టు. సో దాన్ని మనం ఇలా రాయొచ్చు, డి బై డిటి ఆఫ్ ఎంవి మైనస్ యు డిఎం బై డిటి. సో దిస్ ఈజ్ ఎఫ్ ఎక్స్టర్నల్ ఫోర్స్. సో దిస్ ఈక్వేషన్ రిప్రజెంట్స్ యాజ్ న్యూటన్ సెకండ్ లా అప్లైడ్ టు ఏ బాడీ ఆఫ్ వేరియబుల్ మాస్. ఇట్ ఈస్ ఆబ్వియస్ ఫ్రమ్ ద ఈక్వేషన్ దట్ ద టర్మ్ డి బై డిటి ఇంటు ఎంవి ఈజ్ నాట్ ఈక్వల్ టు ద ఎఫ్ ఎక్స్టర్నల్ ఫోర్స్ అన్లెస్ ద ఎజెక్టెడ్ మాస్ బికమ్స్ జీరో. సారీ, ఎజెక్టెడ్ మాస్ కమ్స్ అవుట్ విత్ జీరో వెలాసిటీ. ఎక్స్టర్నల్ ఫోర్స్ ఏదైతే ఉందో అది డి బై డిటి ఎంవికి సమానం కాదు. అంటిల్ ఎంతవరకు అంటే ఎజెక్టెడ్ మాస్ యొక్క వెలాసిటీ జీరో కానంత వరకు. సో అలానమాట. సో ఈ ఈక్వేషన్ మనం ఇంకో విధంగా ఎలా రాయొచ్చు అంటే, సో ఎం డివి బై డిటి ఈజ్ ఈక్వల్ టు ఎఫ్ ఎక్స్టర్నల్ ఫోర్స్ ప్లస్ యు మైనస్ వి డిఎం బై డిటి. సో దీన్నే మనం ఇలా రాయొచ్చు, ఎం డివి బై డిటి ఈజ్ ఈక్వల్ టు ఎఫ్ ఎక్స్టర్నల్ ఫోర్స్ ప్లస్ ఎఫ్ రియాక్షన్. సో ద లాస్ట్ టర్మ్ ఈస్ ద రేట్ ఆఫ్ చేంజ్ ఆఫ్ మూమెంటమ్ వెన్ ద మాస్ ఈజ్ లీవింగ్ ఫ్రమ్ ఇట్. దిస్ కెన్ బి రిగార్డెడ్ యాజ్ ద రియాక్షన్ ఫోర్స్ ఎగ్జర్టెడ్ ఆన్ ద సిస్టమ్ బై ద లీవింగ్ మాస్. ఫర్ ఎ రాకెట్ దిస్ టర్మ్ ఈస్ కాల్డ్ థ్రస్ట్. సో ద థ్రస్ట్ కెన్ బి రిటన్ యాజ్ లైక్ దిస్. సో దిస్ ఈస్ సమ్వాట్ అబౌట్ ది సిస్టమ్ ఆఫ్ వేరియబుల్ మాస్. థ్యాంక్ యూ.